세탁 끝나고 빨래 꺼냈는데 냄새 맡고 순간 멈췄습니다. 분명 세탁했는데 눅눅하고 퀴퀴한 냄새가 올라오더라고요. 이상해서 세탁기 안쪽을 처음 제대로 봤는데 고무 패킹 사이 보고 말이 안 나왔어요. 그동안 안 보인다고 그냥 썼던 그 틈새에 먼지랑 곰팡이가 그대로 있었던 거죠. 클리너도 써봤는데 겉만 깨끗해지고 안쪽은 그대로더라고요. 그래서 틈새 전용으로 닦아봤는데 넣자마자 묵은 때가 그대로 나오기 시작했습니다. 고무 패킹, 세제 투입구. 그동안 못 닦던 부분이 처음으로 제대로 되는 느낌이었어요. 청소하고 나니까 세탁기 냄새가 확 줄고 빨래에서도 차이가 느껴지더라고요. 이건 진짜 도구 차이였습니다. 왜 이제야 했나 싶더라고요. 이거 뭔지 궁금하시면 프로필 링크에서 확인해보시면 됩니다.